이제 말씀하셨듯이 이제 코골이를 없다가 생긴 것도 굉장히 힘드신 일인데 사실 코골이는 본인만 힘든 것이 아니라 주위의 가족도 힘듭니다. 특히 임신하셨을 경우 같은 경우에는 호흡을 원활하게 하지 못하기 때문에 사실은 혈액 속의 산소량도 많이 줄어들게 됩니다. 네. 그 영향은 네. 임신하신 그 태아에도 영향을 주기 때문에 임신 중이라고 하면은 코골이나 수면무호흡증 같은 데는 더 신경을 쓰게 되는 게 당연하다고 생각합니다. 네. 그런데 이제 말씀하셨듯이 임신 중에는 약물 치료나 운동으로 치료를 할 수가 없고 또 수술을 받으셔서 해결할 수가 없기 때문에 네. 수술도 받지 않고 또 간편한 구강장치라는 치과에서 혀를 앞으로 당겨서 기도를 열어주는, 그래서 공기 흐름을 원활하게 해가지고 코골이나 수면무호흡증을 치료하는 그 방법을 한번 선택해 보시는 것도 좋은 의견일 거라고 생각됩니다. 네, 해결책이라고. 예, 알겠습니다. 아, 네. 근데 제가 지금 배가 많이 불러와서 나가기가 힘든데요. 일반 시중에 나와 있는 구강장치 제품을 사면 되나요? 예, 당연히 아무래도 바쁘시기도 하고 이제 몸이 붓게 되면은 외출하기도 굉장히 힘드시기 때문에 당연히 간편하게 기존에 나와 있는 상품들을 또 제품들을 구입하셔서 쓰면 어떨까 하고 생각하는 거는 참 맞습니다. 그런데 이제 구강장치라고 하는 거는 제가 말씀드리고 싶은 거는 여러 가지 부작용을 동반할 수가 있습니다. 부작용이라고 한다고 하면은 가장 크게 턱의 통증이나 편두통 같은 것을 만들 수가 있기 때문에 본인에 적합하게 맞춤형이 아니라고 하면은 이런 부작용이 나타날 수 있는 확률이 상당히 높습니다. 그리고 임신부라고 하면은 임신 중이나 출산 후에 잇몸이 나빠지고 치아가 나빠진다는 소리를 많이 들으셨을 것입니다. 근데 이 장치는 치아에 맞게 장착하는 거기 때문에 또 가뜩이나 치아가 나빠질 수 있고 잇몸도 나빠질 수 있는데 무리한 장치로 인해서 치아 건강에 해가 될 수 있기 때문에 바쁘시더라도 전문가를 찾으셔서 한번 상담해 보는 게 중요할 거라고 생각됩니다. 네, 지금 말씀 주신 거 정리해 보면 기성품을 이용할 경우에는 부작용이 오히려 더 많이 나타날 수 있으니까 전문가 상담 후에 본인의 치아, 본인의 구강에 맞는 구강용품을 사용하는 것이 좋겠다. 예, 예, 이렇게 예, 말씀 주신 맞습니다. 거죠? 예. 네, 알겠습니다.